সোনা পাইবো না। হিনা আরো হুয়া লাগাইছে, ও ভাই সাব। আল্লাহ, ইগুন দুনিয়াত আইবার আগেও সাতাইছইন, ইয়া আল্লাহ। এই রফিক শফিক আব্দুল্লাহ ভিতরে মাছ রাখে দে। একটা যায় তার গাঞ্জা টান দিত। গাঞ্জা টান দেয় আর কয় দে, "মৌলা দেখিলি।" এ বুঝলে আল্লাহ দেখিলিব। নাউজুবিল্লাহ। আরো কতগু আছে খবিস, বেটাইন বেটিন এখানে ইয়া নাচানাচি করে। এই শাকেরর বাপ, ও ভাই, আই না তুই। ও যে 5 লাখ, 10 লাখ খরচ করিয়া হজো যাইন, কিতার লাগি যায়? মাতিনি। খালি দোয়ার লাগি বা। ওনা আজিজা ওই জিকাও তো, আরফার ময়দানে সকাল তনে মাগরিবর আগ পর্যন্ত খালি কান্দিতে কান্দিতে বাফাল, "আল্লাহ মাফ করি দেও, আল্লাহ মাফ করি দেও", খালি দোয়াও যখন। একটা আড়িয়ে বার হই গিয়ে কয় দোয়া নাই। তারে যদি বলে, "দোয়া করিস না নে?" কয়, "নমাজ তো দোয়াতে আর দোয়ার পরে আর দোয়া কেনে?" আমি কই, "দূর আড়িয়ে, ইতা করিস না। ই ঠগা খাওয়ার দরকার কিতা? যদি নমাজ দোয়ার বাদে যদি দোয়া হয় না, তে তো বাচ্চা লম খাবাইয়া দিতাম না পানি শেষা।" বলে, "কেনে পানি দিতে না?" বলে, "ভাত কিতা আর না পানি রাঁধছি? সালন কিতা আর না পানি রাঁধছি? তে আর বার পানি কিতা খাইতে?" এমনি পিয়াজর দাম বাড়িয়া গেছে 200। এদিন লবণর উপরে গজব আইছিল। পুরা গজব, আমি শ্রীমঙ্গল আছি। আমার লগে একজন আছলা, শেরপুর আইয়া লইছে 10 কেজি। এ আল্লাহ, মুইও ডরাই ডরাইয়া 3 কেজি। ওই যদি আছলাও 250 মারে রে ভাই, তে কোন গজবে পাইবে? ভাই, তা কইছো। আমরার মাঝে একটা আড়ুয়া বার হইছইন। ইতারে জিজ্ঞা বলে, "হুজুর, শিন্নি যাই না, না যাই?" দে, যাইও না, যাই, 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 করবাই। যদি করো রে শুনা, তোমার বাপর করবো না, আমার আগুন ধরতো। ও আড়ুয়া, আড়ুয়া, কয় কিতা কইতে? ও মোল্লারে নিয়া লুকাইয়া নিয়া এক ঘর আড়াইয়া কইয়া, "হুজুর, 6 লাখ টাকা দি শিন্নি করতাম, ইগুন আর করিয়ার না। ও 6 লাখ আমি নিয়ত করছি, হুজুর।" আপনে খালি আত কসলাইবার কইবে, "ইয়াল্লা, ইতার দিরা এখানে।" টুন্ডা, টুন্ডা, হেতকু যাই, যাই, যাই। আরে নিয়তা, তা উচিত নাই। শিন্নি, বালা কাম না খারাপ কাম? আমরা যারা মিলাদুন্নবী করি, এরা আমরা মূল বিষয়টা ভাঙ্গি না। আর বার অনেক ভাইয়াইন আছে, এরা বাদ বালা চিন্তা করে না, বিচার করে না, উঠিয়া কুনাকুনি দলিল দেয়। যারা মিলাদুন্নবী পালন করবে, এরা ইহুদি নাছারাদের দালাল হয়ে গেছে, গেছে, গেছে। ও মাই গো, ইখান হুনিয়া আমার আরো ভাই উঠে কইবো, "ঠিক হুজুরে যা কইছইন ঠিক।" আমি কই, "ওটা পাগলামি কারবার নি রে ভাই।" বুঝাইয়া কইতে নানি, বলে, "যেগুইনতে কেক কাটেন, যেগুইনতে ওটা করেন, ওটা করেন, ওগুইন ইহুদি নাছারার কাম কররা। আমরা যেন কুরআন পড়িয়ার, দুরুদ পড়িয়ার, শিন্নি সালাত করিয়ার, দোয়া দুরুদ করিয়ার, ইগু তিতা বিধর্মীর কুনু কাম আছে নি?" আদুগা ইলা কুনু কাম আছে নি? আল্লাহ আমরা করার তৌফিক দিতা কউক্কা, আমিন। জোরে কউক্কা, আমিন। নাচ গান গাইয়া নি, কেক কাটিয়া নি, চেয়ার সাজাইয়া নি, মালা পিন্দাইয়া নি। আল্লাহুম্মা সাল্লি আলা সাইয়্যিদিনা। অলা নি? এ? নবীর তরিকা অইতে অইবো। জুরে কইতে অইবো, কার তরিকা অইতে অইবো? জুরে আত তুলিয়া কইতে অইবো, কার তরিকা? আরো জুরে কইতে অইবো, কার তরিকা? নবীর তরিকা যদি ঈদে মিলাদুন্নবী পালন করইন, একদিন দুই দিন করার বাদে নবীর প্রতি মহব্বত অইযিবো। আর মহব্বত অওয়ার বাদে নবীর দাড়িত আপনে ব্লেড লাগাইতে আপনার বিবেকে বাধা দিবো। মাতইন না ভাই? নবীর সুন্নত টুপিটা আপনার মাথাত দিতে কুনু শরম করবো নি? করবো নি? মিসওয়াক ঘষাইতে কুনু অসুবিধা অইবো নি? পায়জামা পাঞ্জাবিরে সুন্দর করি নবীর সুন্নতে পিন। এক কথায় নবীর আদর্শে নিজরে রঙিন করুন। আল্লায় আমরারে যেন তৌফিক দেইন, কউক্কা আমিন।